요즘 우리 아이 간식 뭐 주고 계세요? 저는 이거. 국산콩에 통곡물이 무려 20가지, 거기다 13가지 영양소까지 듬뿍 담겼어요. 무엇보다 달지 않아서 부담 없이 하루 한 팩이면 딱 좋아요. 그리고 특히 외출할 때 너무 편하더라고요. 멸균팩이라 가방에 쏙 넣고 어디서나 바로 건강간식 완성. 아이는 뽀로로 때문에 좋아하고 엄마는 영양 때문에 좋아하죠. 아참, 아기상어 귀리 견과음료도 있어요. 지금 우리 엄마들만을 위한 초특가 공동구매 진행 중이니까요. 댓글에 링크 남겨주시면 바로 구매 링크 보내드릴게요. 집에서도 외출할 때도 아이 건강간식은 키드밀 뽀로로 곡물두유로 해결하세요.